심혈관 질환, 뇌혈관 질환, 뇌사예요, 뇌사. 고혈압부터 야간 부정맥, 발기부전. 치료를 해야 되는 질환. 이 모든 게 어디서부터 출발이야? 건강하고 굉장히 직결이 되는 문제를 많은 분들이 모르고 계셔서 이것만큼 꼭 알아야 된다. 이렇게 크게 문제가 될 수 있는 거니까 알고 계셔야 되고요. 코골이에 대해서 이미 뭐 아시는 분들도 많이 아실 텐데 코 고세요, 대표님? 아우, 코 고는데 어떻게 방지하십니까? 방지는 안 하고 그냥 방치. 혼자 자는 거예요. 아, 각방으로 해결책을 받고요? 와이프가 학방 못하게 해서 사랑한다. 사랑하는 사이다. 아, 그게 언제까지. 코골이라고 하는 게 사실 이렇게 보면 각방으로 해결을 하거나 사랑으로 극복하거나 아니면 뇌가 들어가죠. 코를 비튼다거나 때린다거나 코골이에 대한 어떤 에피소드들을 얘기를 한번 해보자고 그러면 군대에 있을 때는 이 코 고는 것 때문에 방독면 써봤다. 그 환경을 봤다. 안 재웠어요. 서서 자게 했어요. 그 정도로 요즘 그럼 큰일 납니다. KTX 막차 타보시면 아실 거예요. 다들 술 한잔 드시고 코골이의 하모니가 그 기차 안을 가득 채우는 경우도 있고요. 스튜어디스 분이 오셔서 저기요 고객님, 다른 고객님, 실제로 있었던 일. 이 코골이에 대한 이야기를 한번 시리즈로 이야기를 한번 해본다라 그러면 웃긴 얘기, 허전했던 얘기, 민망했던 얘기, 쪽팔려. 그게 집으로 들어오는 순간 각방이다, 사랑으로 극복한다. 이 코골이를 절대적으로 그냥 두면 안 됩니다. 해결책을 찾아야만 건강에 정말 도움이 되는 부분이니까 아셔야 됩니다. 코골이를 제가 어떻게까지 표현하고 싶냐면 시끄럽게 살려달라고 뇌가 이렇게 외치고 있는 게 그게 바로 코골이입니다. 왜? 코골이는 코에서 나는 소리가 아닙니다. 기도가 막혀서 기도가 떨리는 소리가 이게 바로 코골이입니다. 기도가 막히는 문제로 뇌가 숨 쉬려고 살려고 신호를 보내서 떨림이 생기는 거예요. 코에서 들어오고 입으로 들어와서 기도에서 합쳐져서 그게 폐하고 연결돼서 온몸으로 이제 가게 되는 거. 기도에 아래턱에 붙어 있는 근육 덩어리가 있어요. 나이를 먹는 것도 억울하고 슬프고 우울한데 처져요. 살이 좀 찌잖아요. 그 근육 덩어리는 더 비대해지고 커집니다. 누워서 자잖아요. 커지고 비대해진 근육 덩어리가 누워서 자면 턱! 숨길을 막아버려요. 들어오는 숨이 안으로 못 들어가니까 결론적으로 뛰고 있는 심장으로도 숨이 안 가죠. 뇌로도 못 가는 겁니다. 이때 뇌가 신호를 보내요. 이걸 자율신경계라고 합니다. 자율신경계라고 하는 게 생존을 위해서 작용 반작용으로 바로 반응하는. 언제 흔히 느끼냐면 추운 겨울날 소변을 보셨습니다. 몸이 어떻게 되죠? 이걸 왜 하는지 아세요? 똑똑하시다. 그겁니다. 내가 생각해서 움직이는 게 아니라 뜨거운 게 빠졌으니까 체온이 떨어졌으니까 작용 반작용으로 바로 이 자율신경계가 숨길이 턱 하고 막히니까 근육으로 신호를 보내요. 밑에 있는 근육을 떨게 합니다. 떠르륵 떠르륵 떠르륵. 근육이 떨려서 코와 입으로 새어나오는 소리가 코골이에요. 밤새 코를 골았다? 두 가지가 있죠. 첫 번째, 뇌가 계속 신호를 보내는 거예요. 야, 숨 쉬어. 야, 숨 쉬어. 목 근육을 계속 때리니까 민망하다. 밤새 코를 골았다? 뇌가 못 쉬는 거 플러스 자고 일어나면 목구멍이 아파요. 감기만 걸리면 목감기. 역류성 식도염 있죠? 막히니까 위산이 거꾸로도 올라오게 하는 게 코골이. 여기까지만 설명을 들어도 엄청난 문제라는 거예요. 이거보다 더 심각한 게 뭔지 아세요? 무호흡. 폐쇄성 수면 무호흡. 나 이 의사 같다. 일시적으로 자는 동안에 수면에 무호흡이 있다. 이게 질환이에요. 밤새도록 떨다 신호 보냈다 이러다가 놔버려요. 야, 죽었는 줄 알았잖아 인간아. 깨우죠. 이게 물리적인 시간으로 짧으면 3초. 조금 길다? 10초 이상. 정말 심각하신 분들 있죠? 30초 이상, 1분 이상. 옆 사람한테는 깜짝 놀라는 공포예요. 의사분들도 얘기하는 얘기가 뭐냐면 질환이에요, 질환. 질병관리청에서 만성질환과에서 폐쇄성 수면 무호흡은 질환입니다. 이렇게 아예 명명을 해버렸어요. 치료를 해야 되는 질환. 이렇게 표기가 돼 있어요. 막혔잖아요. 그럼 막힌 시간이 아까 10초 이상, 30초 이상, 1분 이상이라고 했죠. 근데 그게 하룻밤 잠자는 사이에 몇 번 정도 일어날 것 같아요? 심각한 분들은 100번이 넘어요. 그 시간 동안 뇌로 안 가면 뇌사예요, 뇌사. 거기까지 가면 안 되는 거예요. 뛰고 있는 심장으로 안 가면 골든타임이 몇 분인지 아세요? 4분이에요. 여기랑 관련이 됩니다라고 대놓고 나와 있어요. 심혈관 질환, 심장, 뇌혈관 질환,
이 두 가지에 관련된 모든 질환들 있죠. 고혈압부터 시작을 해서 심장이니까 부정맥, 그중에서도 야간 부정맥, 심정지 있죠. 절대적으로 절대 다수가 그렇다라는 건 아닙니다만 자다가 곱게 가셨다가 아니라 거의 보면 코골이, 여기에 해당이 되는 분들이 정말 있습니다. 그리고 발기부전, 숨이 들어와야 피가 돌아요. 피가 돌아가는 부위 중에 가장 민감한 부위가 그 부위예요. 근육덩어리, 해면체, 안쪽은 심줄로 연결이 되어 있잖아요. 근데 걔가 숨을 안 쉬는 동안 실질적으로 발기부전에도 영향을 끼칩니다. 이거 해결책이 뭐가 있죠? 아시는 거. 좋죠. 양압기. 정말 좋아요. 실질적으로 제가 아는 분 중에 코골이가 심해서 양압기를 구매하신 분들이 있는데 극강이래. 잠자는 게 너무 좋대요. 숙면이라고 하는 게 이거였어. 진짜 자고 일어나면 개운. 얘가 일단 비싸요. 추가적으로 사야 될 게 많아. 세척도 해야 되고 인공호흡기하고 원리 방식이 같아요. 억지로 숨을 밀어넣는 겁니다. 내가 쉬는 게 아니에요. 기계가 대신 쉬어주는 거예요. 그런 부분에 대한 걱정거리가 좀 있다는 거죠. 또 하나의 다른 방법. 수술이죠. 아까 이 근육덩어리 있죠? 그걸 자르는 거. 근데 코골이 수술을 받으러 가면 의사분이 그래요. 2, 3년 후에는 다시 재발할 수 있습니다. 너무 심각한데 그런 분들한테는 수술이 답일 수 있는 거죠. 코골이 위험한 거, 자다 숨 멈추는 거 위험한 거, 이것만이라도 제대로 무조건 반드시 꼭 알고 계셔서 빠른 시일 안에 해결책을 마련을 해야 여러분들의 건강, 아는 분들의 건강, 사랑하는 분들의 건강을 지켜볼 수 있다. 무조건 코골이는 잡으셔라 라는 말로 끝말 마치겠습니다.